আসসালামু আলাইকুম viewers, welcome to my channel RN Kitchen Studio। আজকে আমি বানাইরাম কেসকির বালাচাও। কেসকির বালাচাও বানানির লাগি কুকারে একটা প্যান বইয়া নিছি, দিমু বেশ করি তেল। এখানে নিছি আমি মেজারমেন্ট কাপে 2 কাপস কেসকি শুটকি। কেসকি শুটকিরে আমি ভালা করি ওয়াশ করিয়া 3-4 মিনিট ভিজাইয়া রাখছিলাম। পরে আমি ক্যালেন্ডারও নিছি, নিয়া পানি ঝরাইয়া নিছি। আবার আমি টাওয়াল দিয়া ভালা করি পানি তুলছি। এখন আমি শুটকিরে বাজিয়া নিমু। একসাথে সব শুটকি বাজতাম না, দুইবারে বাজমু। শুটকি বাজা অই গেছে, এর থাকি বেশি বাজলে খাইতে তিতা লাগবো। এখন আমি তেল থাকি তুলি লাইরাম, তুলিয়া একটা টিস্যু পেপারও রাখমু, যাতে তেল ভালা করি ঝরি যায়। এখন আমি অনিয়ন বাজিয়া নিমু। কেন মেজারমেন্ট কাপে 2 কাপস থাকি একটু বেশি আছে অনিয়ন, তো অনিয়ন আমি দুইবারে বাজিয়া নিমু। আমার অনিয়নগুলো একটু বেশি বাজা অই গেছে, আর একটু কম বাজলে ভালা অইতো। বেশি বাজলে একটু খাইতে সময় টেস্ট লাগে না, একটু ডিফারেন্ট অই যায় টেস্টটা শুটকির। তেল থাকি তুলতে তুলতে আমি লেট করি লাইছি। এখন আমি একটা টিস্যু পেপারর উপরে রাখি লাইমু। এখানে নিছি আমি garlic, half cup থাকি একটু বেশি নিছি। গার্লিকরে আমি একটু ব্রাউন কালার করিয়া বাজিয়া নিমু, বেশি বাজতাম নায়। দেখা, গার্লিকর কালার ঠিক আছে, অনিয়নর কালার একটু বেশি ডার্ক অই গেছে। তো গার্লিকরে আমি তুলিয়া তেল থাকি টিস্যু পেপারও রাখমু, পানি তেল ঝরার লাগি। এখন আমি ড্রাই চিলি বাজিয়া নিমু। এখানে 20-22টা চিলি আছে, এই চিলিগুলা খুব বেশি ঝাল, তো আমি ভালা করি বাজিয়া নিমু এগুলারে। বাজা অই গেছে। এখন আমি চিলিরেও তেল থাকি তুলি লিমু, তুলিয়া টিস্যু পেপারও রাখি লাইমু তেলটা ঝরার লাগি। দেখো এখানে শুটকি কিলা সুন্দর অইছে, তেল ঝরি গেছে। এখন আমি অ্যাড করমু ফ্রাই করিয়া রাখা অনিয়ন। দেখো, অ্যাড করমু ফ্রাই করিয়া রাখা গার্লিক। নিছি এখানে বাজিয়া রাখা চিলি। এখন চিলিরে আমি আত দি ভাঙ্গি ভাঙ্গি দিমু। অর্ধেক থাকি বেশি চিলি আমি ভাঙ্গি অ্যাড করি লাইমু। ভালা করি চিলিরে মিক্স করিয়া নিরাম। এখন কুকারে একটা ফ্রাই প্যান বইয়া নিছি, দিমু 1 টেবিল স্পুন ঘি, দিমু 1 teaspoon chilli powder, 1 teaspoon salt. 4-5 second একটু বাজিয়া নিমু। এখন অ্যাড করমু মিক্স করিয়া রাখা শুটকি। কুকার অফ করি লাইছি, কুকার অন রাখতাম না আর, কুকার অফ করি লাইছি। এরে ভালা করি মিক্স করিয়া নিমু। মিক্স অই গেছে, এখন কুকার থাকি লামাই লাইমু। এই শুটকিটা ঠান্ডা করিয়া এয়ার টাইট কন্টেনারও রাখিয়া কয়েক মাস পর্যন্ত খাওয়া যায়। খাওয়ার সময় খালি ফ্রেশ অনিয়ন কাটিয়া, আর একটু যদি চাইন করিয়ান্ডার দিতা, করিয়ান্ডার মিক্স করিয়া, আর কেউ যদি বালা pine mustard oil, mustard oil mix করিয়া, একটু সল্ট মিক্স করিয়া, বালা করি মাখাইয়া খাইলে গরম ভাতর সাথে খুব মজা লাগে। তো আমার ভিডিও যদি বালা লাগিয়া থাকে, তো অবশ্যই আমার চ্যানেলটারে সাবস্ক্রাইব করবা, পাশে থাকা বেল বাটনও ক্লিক করবা, লাইক, কমেন্ট এবং শেয়ার করতে ভুলবা না। এই শুটকিটা এমনেও খাওয়া যায়, খুব ভালা লাগে।